คนเด้อ ป้าเดือนย่างไปซื้อยาอยู่ร้านค้า ป้าเดือนก็เลยมาไลฟ์สดให้เบิ่ง กะติงงอกๆแงกๆจักหน่อยแหน่เด้อพี่น้องเอ้ย สวัสดีค่ะ อยู่ สวัสดี AI Hello everyone for watching. Thank you so much. Welcome the my house ดวงเดือน Thank you. เบิ่งเด้อพี่น้อง ป้าเดือนสินั่น ขอบคุณทุกไลค์ทุกเลิฟเด้อ ป้าเดือนสิให้เบิ่ง ป้าเดือนย่างไปซื้อยา เบิ่งฟ้า ฝนสิตก เบิ่งบรรยากาศ ดูบรรยากาศพี่น้อง โอ้ มันเพิ่นคืองามแท้ เบิ่งมันเพิ่นงามงาม แต่ก่อนป้าเดือนปลูกจั่งซี้ล่ะ เขาเจ้าเลยถกถิ่มเบิดแล้ว เขาเจ้าถกมันป้าเดือนถิ่มเบิดเลย นั่นตายเบิดเลย มันลาม ปลูกไว้เขาเจ้านั่นเบิด อันนี้ร้านผู้ไทย ผู้ไทย ร้านผู้ไทย โอ้ คืองามแท้ ดอกไม้อันนี้คืองาม เบิ่งพี่น้อง ดอกไม้งาม ดอกไม้งาม นกเขา หนักพี่น้อง สวัสดีค่ะ 1 ล้านดวงใจพี่น้อง ป้าเดือนสิย่างไปซื้อยา ก็เลยไลฟ์สดให้พี่น้องมาเบิ่งนำ ย่างมาตามซอกตามซอยหมู่บ้านพิบูลนี่ล่ะ มีแต่หลังใหญ่ๆงามๆพี่น้อง พายกระเป๋าเต็มเลย โอ้ย ใหญ่แฮงพี่น้อง พายกระเป๋าของเต็มเลย คุณพรพิมล สวัสดีค่ะ คุณพรพิมล โอ้ ลืมเฮ็ดอันนั้น ลืมเฮ็ดไฮไลท์ พี่น้องเอ้ย เบิ่งสิอันนั้นให้เบิ่ง พี่ป้าเดือนสิย่างไปซื้อของ พี่น้อง ย่างไปซื้อของทางพี้ล่ะ ขอบคุณหลายๆเด้อพี่น้อง ขอบคุณหลายๆ ย่างไปซื้อยา ซื้อยามาทาขา ซื้อยามาทาขา เบิ่งพี่น้องสิให้เบิ่งอันต้นอันนี้งามๆ งามๆ ย่อยยำยางอยู่พี่น้องเนี่ย ย่อยยำยางงามๆ เขาเอิ้นต้นอิหยัง ต้นพญานาคติพี่น้อง ต้นพญานาคงามๆ งามคักงามแน่พี่น้อง ห้อยอยู่ฮั้วเขาเจ้า ห้อยอยู่ฮั้วเขาเจ้า งามงามต้นพญานาค บัดเจ้าของปลูกคือบ่งาม บัดเพิ่นปลูกคืองามแท้นี่แหม ต้นพญา